กราบสวัสดีตอนบ่าย 2 โมงจ้า หลังจากที่กินข้าวกินน้ำแกงฮวกแล้วจะพามาเลาะป่าเลาะโคกเลาะดงนะจ้า มาเห็ดมาเจาะเบิ่งเห็ดจ้า แต่ก็บ่ได้จ้า เลยเก็บภาพบรรยากาศหม่องเก็บเห็ด ป่าเก็บเห็ดมาให้เบิ่งจ้า สวยๆ จ้า นี่ล่ะจ้า ป่าเก็บเห็ดนี่ล่ะจ้า หม่องนี่ล่ะ มาจ้า มาเบิ่งตามชม เอาบรรยากาศหม่องเก็บเห็ดมาให้เบิ่งเด้อจ้า ว่าสิสวยบ่สวยจ้า ละจ้า โคกน้อยๆ เลยจ้า ที่เก็บเห็ดของเราจ้า ตามมาจ้า มาเบิ่งบรรยากาศแทนเนาะ เห็ดบ่คงสิบ่ได้แล้วจ้า มันบ่คือแล้ว มาเบิ่งบรรยากาศหม่องเก็บเห็ดกันก็แล้วกันเนาะ มาจ้า ตามมา หลังจากที่จะพาหม่องเก็บเห็ดบ่ได้แล้ว จะสิพาไปลงน้ำเด้อจ้า มานี่เด้อ สิพาไปเบิ่งส่อนฮวกนำกันเด้อจ้า หลังจากออกจากป่าเห็ดแล้วสิพาไปส่อนฮวกเบิ่งฮวกนำกันเด้อ ว่าสิมีหรือบ่มีก็เข้ามาติดตามชมก็แล้วกันนะจ้า สิอัปเดตให้เบิ่งเด้อจ้า นั่นเด้อจ้า ป่าหม่องเก็บเห็ดจ้า ก็แค่นี้ละจ้า พบกันใหม่ EP 2 จ้า สิพาไปเลาะเก็บส่อนฮวกนะจ้า มาเบิ่งว่าสิได้บ่ได้จ้า นี่ก็ไปแล้ว บ๊ายบาย สวัสดีค่ะ